วัสดีค่ะ พ่อแม่พี่น้องทุกท่านที่เข้ามารับชมค่ะ พ่อแม่พี่น้องเอ้ย มื้อนี้พาหมู่เจ้ามาลงสวนเก็บบักถั่วค่ะพี่น้อง ผู้ซอยก็มาเด้อค่ะ ไก่ก็ สวัสดีค่ะ ผู้ซอยมื้อนี้ก็มานำจ้า สวัสดีครับ งามๆ เพิ่นบอก พี่น้องเอ้ย พาหมู่เจ้ามาเอาบักถั่วจ้า ถั่วก็พร้อมที่จะเก็บอีกแล้วค่ะ พี่น้องเอ้ย ห้อยอีล่องตองแต่งอยู่ เบิ่งนะจ้า มาเบิ่งซอยกันพี่น้อง เบิ่งข้างล่าง ถั่วฝักยาวไทยปีนี้จะรู้สึกว่าบ่ค่อยงามปานใดพี่น้อง คิดว่ามันเป็นนำอากาศ ช่วงแรกๆ มันได้รับผลกระทบจากหิมะเนาะ แล้วก็เทิงอันลูกเห็บ บัดช่วงต่อมาอากาศก็ร้อนอุบาทว์อุพะโลพี่น้องจ๋า เบิ่งนั่นติล่ะ ฝัก แต่ว่าก็งามอยู่เด้ล่ะพี่น้องป้องปายเอ้ย เห็นบ่ แต่ว่าใบเขาเห็นบ่พี่น้อง ข้อยว่าจะใส่ปุ๋ย เบิ่งแล้วมันก็จะ คือจะบ่เป็นกาวพี่น้อง เพราะว่าช่วงนี้น่ะนะ หน้าหนาวก็ใกล้จะเข้ามาแล้วพี่น้อง ก็เลย เบิ่งนั่นติล่ะ ใบถั่วก็เริ่มเหลือง ยามมื้อคืนนี่อากาศก็เย็นลงแล้วจ้ะ สิให้หมู่เจ้าเบิ่ง เบิ่งนะพี่น้อง แต่ว่าข้อยจะใส่ปุ๋ยให้มันลองเบิ่งอยู่ บางเทื่อหามันได้แตกยอดแตกดอกออกมาให้เฮาได้เก็บกินเองพี่น้อง เบิ่ง ผู้ซอยมาซอยจ้ะ พาหมู่เจ้าย่างเลาะเบิ่งแหน่จักหน่อยพี่น้องเอ้ย เบิ่งแหน่ ใบมันเหลืองแล้วเห็นบ่พี่น้องจ๋า มันอากาศเย็นมาแล้วยามมื้อคืนค่ะพี่น้อง ข้อยก็สิฟ้าวมาเก็บฝักที่มันงาม เห็นบ่ เห็นบ่พี่น้อง อากาศเย็น ฝักของเขาก็จะเริ่มออกเป็นสีน้ำตาลแล้ว ป๊าด อันนี้ยาวเลยพี่น้อง งามจ้า เบิ่งแหน่ สองหน่วยงาม จะพาหมู่เจ้ามาเก็บเลย มีผู้ซอยมาเก็บ ซอยยายเดสกัน ป๊อปปี้ บอกแฟนว่ามาเก็บทางนี้ก่อน ไกลก็ดาดิเฮละล่างอ่ะ เพิ่นสิมาเก็บพี่น้อง มาเก็บซอยกันมื้อนี้ กินข้าวแล้วก็เลยพากันมา ไกลก็ดาเฮละล่างอะ บอกเพิ่นว่ามาเก็บอันยาวๆ Nee, hier, da unten nicht, hier boven, hier. Nee, da nicht. บอกเพิ่นว่าอันนั้นเอาบ่ได้ มันแก่แล้วอะ Drei อะ บอกว่าหมุน หมุน นี่ล่ะพี่น้อง ยาว เห็นบ่พี่น้อง งามอยู่เด้ล่ะจ้า ส่วนข้างล่างทางนี้อีกอะ อันนี้ข้อยก็จะเก็บไปอีกเลยล่ะพี่น้องนี่ อันนี้ นี่ ปล่อยไว้อากาศมันเย็น ไกลก็เหี่ย ลงมาเหี่ย ไกลก็เหี่ย อากาศมันเย็นแล้วพี่น้องเอ้ย ยามมื้อคืน ใบถั่วน่ะนะ ถ้าเกิดว่าอากาศเย็นแน่ เขาก็จะเริ่มออกเป็นสีน้ำตาล สีเหลืองแล้วพี่น้อง ก็คือว่าแหละเนาะ มันก็เป็นไปตามอายุเวลาของมัน อันดานกนี่กลาบอกว่าอันนั้นอย่าสะฟ้าวเอา ผู้ซอย ผู้ซอยอย่าเดส ให้เบิ่งพี่น้องเอ้ย อยากมาซอยเก็บนำมื้อนี่ ใบมันเหลืองแล้วพี่น้อง ข้อยก็จะเก็บแล้วข้อยก็จะลองใส่ปุ๋ยให้มันดู มาเดสอกปลึกมา บอกเพิ่นว่าอันนี้ก็เอาไปโลดจ้ะ หน่อย เนี่ย เดสกันอกไก่ก็เหี่ย ทางนี้นำพี่น้อง มันออกดอกอยู่ค่ะพี่น้อง แต่ว่าด้วยที่ว่าอากาศมันเย็นจ้า มันก็เลย ใบเขาก็เลยอันเหลืองจ้า เฮ็ดจั่งใดบ่ได้ Nee, da nicht. นี่ Die ook niet, die is te oud. Hier, kijk. เนี่ย Ook niet, ook niet. Hier, hier. Kijk. เนี่ย บอกเพิ่นมา มาเอาทางพี้พี่น้อง สีเขียว ให้ผู้บ่าวหัดเก็บผักซอยมื้อนี่ มันสิไหวบ่พี่น้อง มันสิแล้วบ่ มันสิบ่ได้เถียงกัน แต่นายหลาย พี้ทางพี้ ทางพี้มันห้อยเต็มเลยอะ ปุ้นนะพี่น้อง ดอกมันก็ยังออกหลายอยู่ นิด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  เฮียเดซะ บางหน่วยมันก็อันแก่แล้วพี่น้อง ก็เอาปล่อยมันไว้ถ้าทำพันธุ์ซะ ทุลักทุเลก็ขอโทษขออภัยเด้อพี่น้องเด้อ งานนี่ เพิ่นอยากเฮ็ดซอย กินข้าวแลงแล้วก็เลยพากันออกมา ตอนนี้เป็นเวลา 2 ทุ่มพี่น้อง อันเขาเจ้าบอกว่ามื้อแลงนี่ฝนก็จะตกจ้ะ ก็เลยฟ้าวพากันมาเก็บนำจ้ะ ให้มันแล้วมันทั่วพี่น้องเอ้ย ฮัลโหล เนี่ย ส่วนทางอันเพื่อนชาวสวน เพิ่นมาทัก หน่วยบางหน่วยมันกะอันแก่นะพี่น้อง บักถั่วไทยนะพี่น้อง มันแก่เร็ว ปีหน้าข้อยจะปลูกอันพันธุ์สีเขียวๆ ค่ะพี่น้อง ปีนี้ปลูกของอันไทยไปเบิ่งซะก่อน แต่ว่าฝักเขากะ เนี่ย นี่เดส นี่จ้ะ เดส แบบเนี่ย เนี่ย งามเนาะพี่น้อง เห็นบ่น่ะ เบิ่งอันนี้ข้อยก็จะเอาไปเลย เขาฝ่อเร็วพี่น้อง เบิ่งยาวเนาะ หมุนกล้องเร็วก็ขอโทษเด้อพี่น้อง เบิ่งแหน่ติล่ะ มันยาว มันก็ห้อยลง อองตองแองแตงนำดินพี่น้องพุ้น อันนี้ข้อยก็จะเอา แต่ว่าก็ดีพี่น้อง ได้กินอยู่เนาะ พอแล้วคาบไปได้หลายคาบอยู่ ก็บ่ต้องไปซื้อเขาเจ้า ปีอันหน้าเฮาก็จั่งปลูกใหม่ค่ะ เบิ่งค่ะพี่น้อง สต็อป สิยาย ไก่ก็ ไก่ ดอฟฟิน เอ็กตา เบเจอร์ เบิ่งทางนี้นำพี่น้อง ให้ตุตกเบาอย่า เบิ่งแหน่ติล่ะพี่น้อง หน่วยนี่ ล่ะพี่น้องก็ได้หลายแล้ว เอาสีเขียวนำก่อนจ้ะ ไก่ก็เฮีย ครุน สีเขียวนี่ก็งามพี่น้อง สีเขียวยาวๆ พี่น้อง ทางนี้นำ อย่า เฮีย อันนี้ก็อันพี่น้องเห็นบ่น่ะ แล้วพี่น้องเบิ่งทางนี้บัดนี้นำกัน เก็บทางนี้นำกันอีกบัดนี้พี่น้องเอ้ย สิได้ฟ้าวเก็บแล้วก็สิได้พากันฟ้าวเมือแล้วจ้ะ ย้านฝนมันตกห่ำค่ะพี่น้องเอ้ย สีเขียว สีเขียวบ่ค่อยหลายค่ะ สงสัยตอนที่ข้อยอันกล้าเมล็ดมันนั่น อันหิมะลงจ้า มันก็เลยตายไปหลายต้นอยู่ แต่ว่าก็ยังดีอยู่พี่น้องเอ้ย มีออกมาพอให้เฮาได้เก็บกินอยู่ ข้างล่างอีกอะ มี พอมีอยู่จ้ะ ใบเหลืองแล้วค่ะ ปีนี้รู้สึกว่ามีปัญหานำอันพืชผักหลายอย่างอยู่ค่ะ เพราะว่าอากาศมันเปลี่ยนหลาย เดี๋ยวร้อนก็ร้อนคัก อุบาทว์อุปโลพี่น้องป้องปายเอ้ย ทางนี้อีกพี่น้องเห็นบ่ ข้อยสิอันเอาให้มันอันหมดเลยล่ะ อันใดที่พอเก็บ แล้วข้อยก็จะปล่อยไว้จักหน่อยเบิ่งว่ามันจะออกดอกให้เฮาบ่ อันเดเซอร์นกนิด เบิ่งนะพี่น้อง หน่วยนี่ล่ะ ปีหน้าข้อยจะปลูกพันธุ์นี่ล่ะพี่น้อง พันธุ์สีเขียว ดิสโตโครดเน เดเซอร์ดินิด เดเซอร์นิดเฮีย เดเซอร์เบา ต้องบอกเด้อค่ะ ผู้ซอย เพิ่นบ่ทันได้รู้ว่าอันใดพอเก็บ อันใดบ่พอเก็บ ต้องบอกจ้าพี่น้อง แต่ก็ยังดีเด้อ เพิ่นมาเฮ็ดซอยอยู่ ช่วงนี้อันพากันหยุดงานหลายอาทิตย์ค่ะ ก็เลยมีเวลา ก็เลยได้มาซอย แต่ว่าเพิ่นก็ซอยดีอยู่ดอกพี่น้อง ทางนี้อีกจ้ะ เดี๋ยว ก็บไปเลย สงสัยจะได้อีกประมาณจักรอบหนึ่งนี่ล่ะพี่น้อง ก็จะหมดแล้ว เพราะว่าใบมันเหลืองแล้ว ดอกมันก็ออกแล้ว มันก็จะบ่แตกยอดแตกหยังอีกแล้วแหม เบิ่งนะติล่ะ ซุมทางนี้มันก็ยังน้อยๆอยู่ เขาก็จะปล่อยไว้จักหน่อยซะก่อนค่ะ ปล่อยไว้จักหน่อยซะก่อน เพราะมันฝนลงเม็ดแล้วบัดนี้พี่น้องป้องปายเอ้ยหั่นน่ะ ฝนตกห่ำแล้วบัดนี้ สิได้พากันเมือบ้านแล้ว ฝนตกแล้วพี่น้องเอ้ย เอาล่ะ แค่นี้ล่ะเนาะพี่น้องเนาะ คลิปนี้ก็ได้ ฝนตกห่ำแล้วจ้า มื้อนี้ล่ะพี่น้องเอ้ย เก็บได้มื้อนี้จ้า งามบ่พี่น้อง งามเนาะจ้าเนาะ อวบๆ เทิงเขียวเทิงขาวปะปนกันไปพี่น้อง เบิ่งนะติล่ะ อันเขียวยาวคักจ้า ขอบคุณพ่อแม่พี่น้องทุกๆท่าน ทุกๆกำลังใจเด้อจ้าเด้อ ที่เข้ามาติดตามมารับชม เจอกันคลิปหน้าจ้า สุขภาพร่างกายแข็งแรงทุกๆท่านจ้า ไปแล้วพี่น้อง ฝนตกห่ำจ้า สวัสดีจ้า